הכל איתו. אם אלוהים איתנו, מי יעמוד נגדנו, מי יפרידנו מאהבת המשיח. לא המוות ולא החיים, לא מלאכים ולא שליטים, לא ההווה ולא העתיד יפרידונו מאהבת אלוהים. לא המוות ולא החיים, לא מלאכים ולא שליטים, לא ההווה ולא העתיד יפרידונו מאהבת אלוהים. Sing when the Spirit of the Lord, when the Spirit of the Lord comes upon my heart, I will dance like David danced. When the Spirit of the Lord comes upon my heart, I will dance like David danced. సిగ్నెట్ రింగ్ అంటే ముద్ర ఉంగరం. మీ నాన్న మీకు ఏం తొడిగిస్తాడు? ఉంగరం తొడిగిస్తాడు. పెళ్ళప్పుడు భర్త భార్యకి ఏమో తొడిగిస్తాడు? సూపర్ చెప్పావు. భార్య భర్తకి ఏం తొడిగిస్తుంది? యేసయ్య మీకు ఉంగరం తొడిగించాడంట, నిన్నే ఉంగరంగా ఆయన చేతి వెళ్ళి ఉంచుకుంటాడంట. ఆర్ యు రెడీ? ఆయన మనకి ఉంగరం తొడిగించడం బెటరా, ఆయనే ఉంగరం తొడిగించుకోవడం బెటరా? నేను సిగ్నెట్ రింగ్గా మారుస్తా. అంటే అర్థం ఏంటంటే, ఇప్పుడు నా చేతి వేళ్ళు ఉంగరం ఉందనుకో, అందరికి ఏమవుతుంది? కనబడుతుంది. నేను నిన్ను కనబడేటట్టు చేస్తా, నేను నిన్ను నిలబడేటట్టు చేస్తా.